음악을 추가해 보겠습니다. 흰색 가이드선에 음악을 넣을 부분을 맞춰주시고 아래에서 음악을 눌러주세요. 음악을 들어가시면 배경음과 효과음, 녹음 기능을 사용하실 수 있습니다. 이번에는 효과음을 넣어 보겠습니다. 왼쪽 아래에 꺽쇠 모양을 눌러 전 단계로 돌아갑니다. 아래에서 효과음을 터치해 주세요. 위쪽에 다양한 테마가 있는데요. 테마를 선택하면 그 속에 또 다양한 효과음들이 들어 있습니다. 효과음을 선택하시고 아래 빨간 점을 왼쪽, 오른쪽 이동하시면서 소리를 조절해 주세요. 빨간색 플러스 버튼을 눌러 추가해 줍니다. 위쪽에 세모 모양은 재생 버튼인데요. 재생해 보면서 음악과 효과음이 잘 들어갔는지 들어봅니다.